초원길은 유라시아 스텝을 통과하는 고대 무역로인 실크로드 중 하나다. 이 길을 통해 비단과 말이 거래됐으며 모피, 무기류, 악기 등의 교역도 이루어졌다. 하늘까지 닿았다란 뜻을 지닌 텐샨 산맥. 상인들은 텐샨 산맥의 북쪽과 남쪽 길을 통해 서로의 시장을 방문하며 문화와 문물을 교환했다. 현재 실크로드는 어떤 모습일까? 이곳에선 기차 아래도 길이 된다. 기차 시간에 늦고 말았다. 발걸음이 급하다. 세계에서 아홉 번째로 땅이 넓은 카자흐스탄. 기차 여행에서 하루 이틀 걸리는 것은 예사다. 그래서 대부분 침대칸으로 구성돼 있다. 이 철길은 과거 실크로드와 같은 루트다. 1937년에는 고려인들이 이 길을 따라 강제 이주됐다고 한다. 지루했는지 아이들이 통로에서 논다. 울지 않고 짜증만 내지 않아도 감지덕지. 그래도 아이들은 가족들과 함께해서인지 이 여정이 즐겁다. 가족 소개를 끝낸 아이의 표정이 밝다. 이 해맑은 아이처럼 그 당시 실크로드를 오가던 이들도 가족과 함께할 그날을 고대하며 이 길을 마주했을 것이다. 긴 여정이다 보니 기차는 가다 서다를 반복한다. 정차 시간은 대략 30분. 그때마다 간이장이 선다. 밖은 벌써 각 민족들의 음식 박람회가 돼 있었다. 현대판 실크로드라고 해도 손색이 없다. 출발 시간이 가까워지자 조금이라도 더 팔려는 손길로 분주하다. 하지만 정작 바쁜 사람은 따로 있다. 제때 물건을 보내야 하는 화물 인력분들이다. 갑자기 나타난 구경꾼에게 선한 웃음을 보여준다. 기차는 가려하고 땀은 비오는 듯하니 짐을 싣고 있는지 내리고 있는지 모를 지경이다. 고대 통상로 실크로드. 이 길 위에서 동서양의 문화와 종교가 만났다. 세계적으로 유명한 크리스마스 마켓 중 하나인 드레스덴 크리스마스 마켓이 열리는 날. 4시가 되자 드레스덴 지역의 전통 옷을 입은 사람들이 촛불과 등을 들고 시내의 알트마르크트 광장으로 이동한다. 이어서 2m짜리 대형 슈톨렌이 입장한다.
einen Millimeter länger. Und dieses Jahr, wie wir gehört haben, ist immerhin 2 Millimeter. 슈톨레는 독일의 크리스마스 케이크로 하얀 설탕 가루를 입힌 모습이 보자기에 쌓인 아기 예수를 상징한다고 한다. 속엔 건과일과 견과류가 있어 과일 케이크라 불리는 슈톨렌. 이걸 나눠 먹으면 본격적으로 크리스마스 마켓이 시작된다. 도심 중앙광장에서 열리는 드레스덴 크리스마스 마켓은 무려 600년에 가까운 역사를 자랑한다. 세계에서 가장 오래된 크리스마스 마켓으로 알려져 있다. 역사뿐만이 아니라 독일에서 가장 아름답고 화려한 크리스마스 마켓으로도 유명하다. 이곳에서는 온갖 종류의 크리스마스 용품을 판다. 인형이나 장식품들이 무척이나 예뻐 보고만 있어도 눈이 즐거워진다. 호두까기 인형도 있다. 화려한 조명 아래서 보니 독일 사람들이 이 인형을 왜 그렇게 좋아하는지 알 것 같다. 크리스마스 마켓에서 빼놓을 수 없는 건 역시 먹거리다. 특히 온갖 종류의 소시지 음식을 맛볼 수 있다. 이 소시지는 바게트빵처럼 길이가 긴데 반으로 잘라 빵에 끼워 샌드위치를 만들어 먹는다. 우리에게 친숙한 군밤도 판다. 군밤 한 봉지를 달라고 했더니 아저씨가 묘기도 보여준다. 광장 옆 궁전 쪽에서 음악 소리가 들려 들어가 봤다. 브라스 밴드가 연주를 하고 있다. 여기는 궁전 벽에 불빛을 비춰 눈이 내리는 듯한 분위기가 난다. 이곳에서는 상인들이 모두 중세 복장을 하고 있다. 옛날 방식 그대로 물건을 만드는 대장간도 있다. 쇠를 달구고 망치로 두드려 농기구나 장신구, 화살촉 같은 무기를 만든다. 마치 중세로 시간 여행을 하는 것 같다. We wish you a merry Christmas. We wish you a merry Christmas. We wish you a merry Christmas and a happy new year. Good tidings we bring. 가장 아름답고 화려한 독일을 만날 수 있는 곳. Good tidings for Christmas and a happy new year. We all know that 바로 드레스덴의 크리스마스 마켓이 아닐까 싶다. Santa's coming and soon we'll be here and a happy new